হে ভগবান মন্দিরে পান ঢলে দেমি বলছে के ना गो मामो ও से भोला शंकर के रखला नहीं सुन ले ওই से कालिया ठाकुर के रखला भी नहीं सुन ले হ आर केंद्र बाबा के रखमा মজির গোতিয়া केंद्रा ইটা যে पे ओलेग महिमा ই মজির গোতিয়া কে ডাক ने ओलेग महिमा के घर डाकी देखो কা হলো ओलेग महिमा অলেক মহিমা হে প্রভু জগন্নাথ স্বামী নয়ন পদগামী ইনে স है ने মজির গোতিয়া বুঝছে যে না রে মা ओलेग महिमा তুই বাবা কে এন্তা করে ডাকলে শুনবে কে ना को डाक दे मा এটা হইছে কা যুগ ओली युगा কলি যুগ এটা হইছে কেতে সাল इरा केते 2026 এন্তা করে ডাকলে শুনবে কে केंद्रा को डाक दे ই কলি যুগে বাবা বি রসিয়া হেলে ন केंता हो রসিয়া বলে বুঝি পারলু কি নি দেখুছি বরে হন্দার রাতি যৌছন হ্যাঁ ভক্তকে ভগবান চিনলে বুঝছন লাইট লিভে দুইছন পর দেখুছু इरा भी যে বাবা এন্তা করলে শুনবে কে केंता को डाक दे मा বাবা কে টিকে রসাই গুটাকো सत्य बाबा फिके বাবা টিকে পেরবাই গুটাকো यार फिके बे तो বাবা টিকে ফসাই গুটাকো বাবা কে টিকে গুলগুলাই গুটাকো বাবা কে টিকে সুলসুলাই গুটাকো बाबा के गुलगुला हला बोले कि तोड़ की काम कोला रे गोया बुइसिया কা হেলা बाबा के गुलगुला नहीं हेबू गुलगुला हेबू बोले केते दुखो पाए बुइन छु तो যে এই বাবা শুনবার দিলে পহলা पर ফিকিনি হি দিছি দেখে এটা হইছে কা বাবা हां बाबा কলি যুগ রসিয়া বাবা बाबा पथरी नहीं हेदेले পথর নেই হবার বাবার মন বি আছে বাবার বি মন আছে সামান কে দেখলে বাবা ফিকি হইছন বাবা চুপ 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 ए मते ने बाबा जी गो जुलु दागाधी हिम्मत ने बाबाजी गो जुरुंदा गदी ए ओ मा झुलानु बुले अनबु मते ओ मा झुलानु बुले अनबु मते एदा की हो दीदी बाबो रे बुधी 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 ओले खा आगा मामू आ ए रिक्शा वाला केंदा तलो टाई छुपे काला बाबा तो इटे रिक्शा वाला पर केंदा तलो टाई छु इटा कॉलेज जुगर महिमा कार কথা বলি কহেমা টুকেল গুটে হই বাবা সগে কেতা জুরুন্দা গাদি কে জিবু জানে ছোট ননি পঞ্চা ঢুলিয়ার কথা চুটিকে মতে খোটাবু जे नागो मामू জগৎ কে মার গুলি জিমি নাম চালে জুরুন্দা গাদি কে পুলি আর কায়ে কায়ে গাদি আছে বলে নেবু গো মতে বুলেই ও লেখ হেনে খায় মা आसे खोली पार का तो देखु তো কলে ননি রে হে সেন্টর উপরে পঞ্চা ঢুলিয়া বুলি আয় মা ই পঞ্চা ঢুলিয়া কিনি পঞ্চা ঢুলিয়া ইগলি ঢুলিয়া ও মাই গড ও মাই গড ও মাই গড 1 2 3 4 এ বি সি ডি ই এফ জি এইচ আই জে কে এল এম এন ও পি কিউ আর এস টি ভি ভি ডব্লিউ এক্স ওয়াই জেড ও মাই Oh my God! Oh my God! Oh my God! Oh my God! आगो मामू यहाँ देख कोली जी गोट्टा के डाकले सुनबे बोलु छे ए सत्य जी गोट्टा दापर जी गोट्टा डाकली नहीं सुनले कोली जी गोट्टा भेल डाकले सुनबे कोली जी गोट्टा के ढे डाकी देखो जे डगबा न डगबू जे नहीं बेबलागू आके लोग लुबी दे थीबू ए बना यति ने सब लोग आगो आके लुम्मू वाला बाबा चाहता ही जीवे हे रे जाना कोया बुइसिया पाके पाके ने तोली रास्ता रे ढोकी जीवे कि नहीं ए मते ने बाबा जी गो जुलु नागादी ए मते ने बाबा जी गो जुलु नागादी ओ मा झुलानु बुले अनु मते ओ मा झुलानु बुले अनु मते ए देखी खोजी दी बाबो रे बुधी ए देखी खोजी दी बाबो रे बुधी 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 कहां बोलवा ओए ओए
যে স্বর্গনি সুখে अड़के जाके ताक जे ताक ढुक ढुक কাম বলবা अड़के जाके ताक ढुक ढुक बोलवा আমার মানে নেই वाला है कह माननी टीवी यूट्यूब चैनल वाला के टिके लाइक करबो सब्सक्राइब करबो और जेंटा भूल लेती वाला कमेंट रे लिखी देबो ये टिके सोर भाई काम बोलवा देखू ता अड़के जाके ताक जे ताक ढुक ढुक कह लागू माननी टीवी गला এটা আরাধ্যা টিভি কে টিকে সোর করি দিবু আর দিয়া টিভি কে সেরিটা দে দিগো কাহেলা সে মোরদা কুদরাটা দেইনি এ গিঞ্জা রে গিঞ্জা ঝো ঝো ফগুন পুনিটা পড়বা হেনে এটা কে দেইনে ওয়ে এ মতে নে বাবাজি এটা কি হজি যে কাহেলা বাবাজি ওহো এ রনি কোন ও এই রনি কোন খেলা চালা সকি যাও তো পানি রনি গো আগা পিঙ্কি কেনতা লউছে মনো এরা সগর মুজে সকমা ওই সগর মুজে সকমা 1 2 3 4 1 2 3 4 এটা হচ্ছে পঞ্চা ঢুলিয়া ইংলিশ ঢুলিয়া কিনি ও মাই গড বাবা এত তো বলে ঠিক থাকো মামো মোর প্রকার বাবা হাতি বলে খটো ছিড়ে দেথি হাগো মোর বহুল গছ নে বিয়াও হেনটা অছ ওই হাগো মোর কুরা ফুল তে হসি দে মূল মূল এ এ এ এ এ পুয়ে র র র। তুই যখন দে হসবু তাকো মামু যখন হসবু বলে মাকর গিজ বাগির তোর থুদিনা লাল দিছে যে উয়া বয়া বুঝতা হেতি লেগে তো সন্তান বাহার পাচ্ছে গো মামু লাল লাল লিপস্টিক বলি করি ই শান্তানুটা কেন লাল লাল লিপস্টিক বাহারিছে ই শান্তানুটা লাল লাল লিপস্টিক বাহারিছে আলবম রে এই পঞ্চা ঢুলিয়াটা গুটে বাহারিছে লক্ষ্মেশ্বরী দণ্ড নৃত্যটা গুটে নোয়া লিপস্টিক কান লিপস্টিক বল ধলা লিপস্টিক তুই মাকু জান তোর চড় খেবে নি ফাটে আমার শীত মাছ নেই বা খরা মাছ এ রে! এ ননি কিয়া বাবা কেবে হেব বিহা নেই হয় না নেই হয় না নেই হয় না ননি হেবা কি বাবু হেবা যে আগে বাড়ি গো মামু আমার আরাধ্যা টিভি হে মোর ভঞ্জাকে বলবা হে লাগা বুয়া ভঞ্জা বসু ভঞ্জা বলছি গো। তাহলে সকালে মুঠি আর বেলবুড়া কে চুটে বলছে কা হেলা যে আমার বড় দিন কা বলবা এ যে নোয়া ডাগুড়ে কহবা ও হড়কা দে গিলা কি তোটা হিটা মোটা পিন হড়কা দে গিলা কি তোটা হিটা মোটা পিন ওরা গিন্দা के जाम फूटा किंदरी छा फूटा ওরা গিন্দা के जाम फूटा है ती तोर छा फूटा बोलबा आय हेला बोल उनाला डबल करमी দেখো তো কেনতা কহবা ओय
গাদি গিলা কি গিলা কি হ্যাঁ তোরটা হিটার মোটটা পিন বলা আজ কাঁটা পিন বল আজকালি পিলারটা টুকেল পিঁধলে বি চলুছে আর টুকেলটা পিলা পিঁধলে বি চলুছে আজকালি 1/3 হয়ে গলা কিনি শর্টকট বালা ওই हेला गो यहाँ दे हेला पूरा एक पूरे ढेला नहीं हेला हेला बोलो ना टेबलेट खाए में कि नहीं पेन क्लियर है